ครับ อัปเดตงานวันนี้พี่น้อง ว่างอีกคือเก่า ว่างอีกคือเก่า เดนน็อตตี ว่างบ่ว่างเบิ่งดิ ได้ซ่อมหัวกระทะวะ คือเบล เดี๋ยวโทรสบาน เฮ้ย นู่นน่ะนอน อัปเดตงานมื้อนี้ครับผม นะ ว่างคือเก่าพี่น้องครับ ว่างคือเก่า ว่างคือเก่า เอามาเฮ็ดคือมื้อนั้นบ่ แม่น โอ้ เนี่ย เอาเหล็กมาเฮ็ด อิหยังเขาเอิ้น อิหยังก็ล่ะ แม่งขาตั้งไอ้อันนี้นะ สีขาว คันนี้ย้ายหม่อง มาจอดนี่นะครับ เนี่ย เหลือสามคัน บ่ได้พังเด้อพี่น้อง มื้อนี้ว่างงานนะครับ บ่มีงานแล่น ที่เหลือออกแล่นงานเบิดครับผมพี่น้องครับ นะฮะ อัปเดตสถานการณ์ให้พี่น้องได้เบิ่งนะครับ สถานการณ์อู่มื้อนี้ว่างคือเก่า ว่างบ่ว่าง ช่างซ่อมกระทะพี่น้องเอ้ย มาทางนี้ มาทางนี้ มาทางนี้ลูก เนี่ย แต่ว่างานถ่ายอยู่นะครับพี่น้อง เนี่ย เหล็กเห็นปะ เอาเหล็กมาเฮ็ดขาตั้งนะครับ ขาตั้งเทิงๆ รถนะครับ ขาตั้งเทิงๆ รถนะฮะ อันนี้เฮ็ดส่งลูกค้าคือเก่านะครับ เนี่ย เนี่ยนะครับ ไปเป่าให้พ่อ บ่ต้องเอาเป่าไป ยังอีกแง่ ไป โอ้ย เด็กกันไหน ไหนมา โอ้ย บ่หยอดกับบ่หยอดวันนี้ พาเบิ่งบักพร้าวพี่น้อง บ่หยอดตั้งแต่ เขาไปหยอดแม่นน่ะ มันได้อยู่หน่อยนึง บักพร้าวอีหยังอะเนี่ย ติดมือ น้ำหอมบ่ ว่าบ่เทใส่เนี่ย คือจังซี่วะ ก็นี่เดี๋ยวเนี่ย อะไรเนี่ยน่ะ โอ้ ตาย บักพร้าวน้ำหอมบ่นี่ น้ำหอมแหน่ มะพร้าวไฟแหน่ มันคือเหลื่อมๆ นี่วะ ทาแฉลกเด้ เอาทามันเป็นหยัง ทาไม่ให้มันแตกเด้ โอ้ ทาเนี่ย ถ้ามันบ่ทามันจะแตก โอ้ เลยมาซ่อมเอาเนี่ย โอ้ พอได้ปลูก ปลูกเล่น เห็นเขาปลูกกันเลย อยากลองดูเนี่ย งามไป โอ้ เออ มันก็งามเลยนะ เมิดไปหลาย เมิดไปหลายหน่วยเลยเด้ ซ้ำที่ได้หมู่เนี่ย เออ มันก็งามอะเนาะ มันจะมาเตี้ยเด้ มาที่นี่กระจ่อนเด้ เออ โอ้ย ต้นนั้นแม้ที่มันตายแม้ เจ้าจะเห็น มันเป็นซี่แบบมะพร้าวใหญ่เลยเด้ โอ้ ก้านมันน่ะ กำลังออกเลยบ่ ยืนราก อันนี้เอาขึ้นยืนรากบ่ได้เลย ยังบ่ทันได้ยืนรากเลย มะพร้าว น็อตขันเอาแมงเลยเดี๋ยวบ่ บอกว่าเจียมีเหนียมยังวะ ดีโอนี้เด้ มาลุงจะไอ้นี่ หลบก่อน เออ หลบนิดนึง เนี่ยมันฮ้อน เนี่ย อัปเดตยามค่ำๆ พี่น้องครับ เฮ้ย อะไรนี่ ซ่อมกระทะนะครับ เอาพี่น้องครับ นะครับ มาอัปเดต านการณ์อู่มื้อนี้นะครับผม ว่าเป็นอย่างไรบ้างนะครับผม นะฮะ ฝากกดไลค์ ฝากกดแชร์ ฝากกดซับสไครบ์นำเด้อครับพี่น้องครับ เดี๋ยวจะอัปเดตให้เบิ่งทุกมื้อ ทุกเช้า ทุกแลงนะครับผม นะฮะ อย่าฟ้าวรำคาญกันเด้อครับพี่น้องครับ นะฮะ ฝากกดไลค์ ฝากกดแชร์ ฝากกดซับสไครบ์กันเด้อครับ นะฮะ โอเคครับพี่น้อง พบกันคลิปหน้าคลิปใหม่ สวัสดีครับ